คนสิปฏิบัติธรรม สิรู้ธรรม สิเห็นธรรม จะต้องมีสัจจะกับตัวเอง มีความจริงใจกับตัวเอง รู้ความจริงในตัวเองให้ได้ ว่าเจ้าของนั้น ถ้ามาปฏิบัติธรรมจริง ต้องรู้ว่าเจ้าของนั้นสิเฮ็ดได้หรือบ่เฮ็ดได้ ก็คืออย่าง ยกตัวอย่างเช่นว่า การรักษาศีล หลายๆ คนที่บ่ทันได้เข้าใจในการรักษาศีล รักษาแบบใด หลายๆ คนที่บ่เข้าใจว่าไปขอศีลจากพระแล้ว ตามงานต่างๆ งานกฐิน งานผ้าป่า งานขึ้นบ้านใหม่ งานคนตาย งานแจกข้าว งานบวช หยังก็แล้วแต่ทุกงานที่มีการขอศีล เคยคิดว่าเจ้าของสิเฮ็ดได้อยู่บ่ ว่าเจ้าของสิรักษาได้อยู่บ่ ตลอดวันหนึ่งและคืนหนึ่ง หรือตลอดชีวิตนั่นน่ะ เคยคิดว่าจั่งซี้อยู่บ่ เคยมีความเจตนาว่าแบบนี้อยู่บ่ ส่วนมากมีแต่ขอไปจั่งซั้นแหละ เด้อ บ่ได้ฮู้จักว่าเจ้าของมีเจตนาหรือบ่มีเจตนา บ่ฮู้จักหยัง คิดแต่ว่าพระให้ศีลแล้วได้บุญแล้ว นั่นแหละ บ่ฮู้จักความจริงในข้อนี้ บ่ฮู้จักความจริงว่าศีลนั่นน่ะ การรักษาศีลน่ะ ต้องรักษาด้วยเจตนาของเจ้าของเอง ตั้งขึ้นมาว่าสิรักษาตลอดวันหนึ่งและคืนหนึ่ง หรือเดือนหนึ่ง ปีหนึ่ง หรือตลอดชีวิตนี่ บ่เคยทำความเข้าใจกับตัวเองเลย คือบ่เห็นความจริงในตัวเองเลยว่าเจ้าของเฮ็ดได้บ่เฮ็ดได้ มีแต่เอาประเพณี ประเพณีนั่นแหละ เข้ามา อ่ะ ถึงเวลาแล้ว เตรียมตัวไหว้พระรับศีล ก็ว่าไปนำเขาซื่อๆ โดยบ่ได้รู้เรื่องอิหยังว่าความจริงนี่กูเฮ็ดบ่ได้ ของดไว้ เว้นไว้ บ่รับดีกว่า รับไปแล้วเฮ็ดบ่ได้ เสียสองซ้อนเลยล่ะ เสียสัจจะ ความซื่อสัตย์ เสียสัจจะยะ สัตยะอันนี้ เสียความซื่อสัตย์กับตัวเองและบุคคลผู้อื่นพร้อม เสียสัจจะในความจริงในการบ่รู้จริง นั่นแหละ มันก็สิยามใดมันสิไปเข้าใจเรื่องธรรมะ ฉะนั้นศีลต้องตั้งจิตเจตนาในการรักษาโดยตนเอง แม้นสิเกิดขึ้นจากการขอก็ตาม สมาทานตวิรัตินี่เอิ้นว่าขอจากพระ อันนี้ ในการขอจากพระ ต้องรู้ตัวเองว่ากูรักษาได้หรือบ่ได้ ถ้ากูรักษาได้ กูได้ในเขต หรือขอบเขตเท่าใดนอ ตลอดวันหนึ่งและคืนหนึ่ง หรือตลอดชั่วโมงหนึ่งนี่ ต้องมีวิธีในการตั้งข้องดเว้นขึ้นมาสำหรับเจ้าของ ตั้งเจตนาขึ้นมา ตั้งสัจจะขึ้นมาต่างหากล่ะ มันจั่งสิเป็นไป อันนี้ไม่รู้เรื่อง บ่รู้เรื่องหยัง เขาพาว่าก็ว่านำเขา ว่าสิมาโทษ เกี่ยวกับว่าบาปบุญสวรรค์นรกแบบนั้นแบบนี้ สิมาโทษแนวนี้ มาโทษเจ้าของบ่ตั้งใจฝึกหัดศึกษาโดยตนเองในคำสอนพระพุทธเจ้าเอง คอยแต่สิตำหนิพระอย่างเดียว จับผิด จอบแต่ตะเคียด เห็นบ่ เว้าอิหยังขึ้นปั๊บ จอบแต่แนวมันจับผิด คือมันบ่ถืกกิเลสตัณหาของเจ้าของเอง เลยเอิ้นว่าจอบจับผิด คิดว่าพระเอาศีลให้แล้ว สิเป็นศีล มันบ่แม่นเด้ เพิ่นบอกแนวทางในการงดเว้น พวกเธอทั้งหลายจงตั้งจิตเจตนาในการงดเว้นจากการฆ่าสัตว์ ลักทรัพย์ หรือประพฤติผิดในกาม โกหก ดื่มสุราเมรัยเด้ มันเกิดขึ้นจากเจ้าของเด้ ศีลมันจั่งสิเป็น ในขณะใดที่เฮาตั้งจิตเจตนางดเว้นเอาไว้ ความสงบย่อมเกิดขึ้นแล้ว นั่น เอิ้นว่าบุญก็ได้ บุญอันเกิดจากการรักษาศีล เฮาบ่ได้กังวลว่าเฮาสิไปฆ่านั่นฆ่านี่ ลักนั่นลักนี่ เนี่ย สังเกตเบิ่ง ลองตั้งใจแบบนั้นลองเบิ่ง แล้วสิรู้ แล้วสิเข้าใจ บ่แม่นคอยแต่ถ้าตำหนิจับผิด โดยที่ตัวเองบ่ได้แสวงค้นหาความจริงของเจ้าของเลย นี่ศีล บุญอันเกิดจากการรักษาศีล มันก็สงบแล้วในการรักษาขณะนั้น มันบ่ได้ตั้งใจว่าสิไปหาฆ่าปูฆ่าปลาอยู่หม่องหั้นหม่องนี้ แต่เฮาตั้งใจแล้ว เฮาสิวางความกังวลในอาชีพนั้นๆ คือว่าผู้มีอาชีพฆ่าเป็ดฆ่าไก่ฆ่าหมู เนี่ย มันสิวางกังวลลงแล้ว เนี่ย มันสงบแล้วเด้นั่นน่ะ รุ่นนั้น ผู้มีอาชีพไปหาปลามาขายจั่งซี้ มันก็วาง แนวมันวางทางที่เจ้าของสิไปหม่องหั้นไปหม่องนี้ วางแล้ว มันสิบ่ได้ไปค้นหาแล้วว่ามื้ออื่นสิไปทางนั้น มื้อฮือสิไปทางนั้นแล้ว มันวางแล้ว ว่าตอนนี้เฮากำลังจดจ่อลงมาในใจของเจ้าของเอง จ่อลงมา จริงหรือบ่จริงก็ไปพิจารณาเอาเอง ค้นหาความจริงในตนเอง นี่เรียกว่าการรักษาศีลต้องเกิดขึ้นจากจิตเจตนา แม้นสิมาโดยการขอก็ตาม สมาทานตวิรัติเอิ้นว่าขอจากพระ ในสมาทานตวิรัติอันนั้นต้องมีจิตเจตนาตวิรัติพร้อม ตั้งใจงดเว้นให้เจ้าของเอง บ่ต้องไปถึงสมุจเฉทวิรัติดอก อันนั้นเขาเจ้าเอาชีวิตเขาว่าแล้ว แลกกันกับศีลแล้ว ตายก็ตาม ว่าถ้ากูมีศีลมีธรรมอยู่ ตายมึงตายเถอะ นั่นคนละเรื่องกันแล้ว นั่นแหละ เตือนไว้แต่ละคน แต่ละคน อย่าตั๋วเจ้าของ อย่าตั๋วผู้อื่นพร้อม เวลาเป็นบุญเป็นการเป็นงานต่างๆ ใช้คำว่าบุญซื่อๆดอก กฐิน ผ้าป่า ผะเหวด หยังก็แล้วแต่ ทำบุญอุทิศหาคนตาย แจกข้าวหา ต้องตั้งใจ ต้องตั้งจิตเจตนา ว่าถ้าเอาได้ บะ กูจะเอาตลอดวันหนึ่งและคืนหนึ่งเว้ย นี่เอาแค่นี้ หลังจากนั้นละเลิก แต่ผู้ใดเถียงว่าบ่มีดอก เวลาวันพระ 8 ค่ำหรือ 15 ค่ำที่พากันไปนอนวัด เขาเจ้าก็ตั้งตลอดวันหนึ่งและคืนหนึ่งแค่นั้นเอง แล้วก็เลิก เห็นบ่ล่ะ ก็จั่งซั่นล่ะ บัดนี้เฮาบ่ไปขอนำพระ บ่ได้ขอจากวัด บ่ได้มีการงานหยังก็แล้วแต่ สำหรับบุคคลที่มีอาชีพต่างๆ สิมีความบกพร่องอยู่ในเรื่องของศีลอยู่ ขอให้ตั้งจิตเจตนาในการงดเว้นเอาเฉพาะเวลานอน จนถึงตี 5 หรือ 6 โมงเช้า เอาตามตื่นนั่นก็ได้ แล้วแต่ ขอให้ตั้งจิตเจตนามันจั่งเป็น แล้วก็ให้มั่นใจว่า เฮาตั้งจิตเจตนางดเว้นไว้แล้ว เป็นผู้บริสุทธิ์ในขณะนั้นแล้ว ให้เชื่อมั่นในตนเอง จากนี้จนถึงตี 5 แล้วก็ขอเลิกนะ ก็เป็นจั่งซั่นตั๊ว มันจั่งบ่ตั๋วเจ้าของ บ่ตั๋วเจ้าของ บ่ตั๋วผู้อื่นพร้อม นั่นแหละ ถ้าบุคคลผู้มีศรัทธาอยู่ก็พยายามที่สิกระทำให้มันเป็นจริงตามที่เจ้าของเฮ็ดได้เด้ บ่แม่นเฮ็ดแบบตั๋ว ส่วนมากมันมีแต่ตั๋ว กฐินก็ขอศีล ผ้าป่าก็ขอศีล แจกข้าวก็ขอศีล แต่ว่าเจ้าของจักสิเฮ็ดได้หรือบ่เฮ็ดได้ไม่รู้ นี่คือความบ่รู้ของเจ้าของเอง ก็เลยบ่ได้พบความจริง บ่มีสัจจะ บ่ค้นหาตัวเอง นี่เรื่องหนึ่ง ทีนี้ก็ให้กำลังใจสำหรับบุคคลที่มีศรัทธา เชื่อมั่นในพระรัตนตรัย เชื่อมั่นในคำสอนพุทธเจ้า เชื่อมั่นในเรื่องกรรม เรื่องผลของกรรม บ่สงสัยเลย แต่ว่าบกพร่องแค่เรื่องศีล ก็ขอให้สะสมไปเรื่อยๆ บกพร่องทั้งวัน แต่ว่ามันสิมีช่วงเวลาที่เฮางดเว้นตามจิตเจตนา คือเวลาเฮามานอนนั่นแหละ มันบ่ได้ไปห่วงกังวลอิหยังอีกแล้ว จึงบอกให้ตั้งใจรักษางดเว้นเอาเฉพาะเวลานอน นอนไปเท่าใด ตื่นเท่าใด ก็เอาตามนั้น เนี่ย มันเกิดทุกอย่างต้องเกิดขึ้นจากเจตนาทั้งนั้นแหละ ถึงจั่งเอิ้นว่าเป็นกรรมแท้ๆนะ เป็นกรรมดี เจตนาตั้งโดยกรรมดี ก็คือการรักษาศีลนั่นเอง นั่น เนี่ย ให้ไปพิจารณาตัวเอง สำรวจตัวเอง แต่ละรู้จักว่าความสงบอันเกิดจากการรักษาศีลนี่ คือบุญอันเกิดจากการรักษาศีลนี่เป็นแบบใด มันสิบ่เร่าร้อน มันสิบ่กังวล นั่นแหละ บุญอันเกิดจากการให้ทานก็คือกัน บุญอันเกิดจากการให้ทาน ทานไปแล้ว อย่าไปขอนั่นขอนี่ อย่าไปแลกของ อย่าไปแลกอันนั้น อย่าไปแลกอันนี้ มันก็สงบแล้ว สงบจากความคิดต่างๆ ในความอยากได้ อยากดี อยากมี อยากเป็น ทำบุญเพิ่มบาป เนี่ย ส่วนมากก็คือว่าทานหยังไปก็ตาม ขอตะพึดตะพือนั่นแหละ ก็เอิ้นว่าเพิ่มบาป กังวลเร่าร้อน ยึดมั่น ถือมั่นในความอยากได้ อยากดี อยากมี อยากเป็นนั่นเอง จริงๆ ทำบุญต้องละบาปนะ บ่แม่นทำบุญเพิ่มบาป การรักษาศีลก็ขึ้นให้อยู่กับการงดเว้นในจิตเจตนาของเจ้าของเอง การภาวนาบัดนี้ ในขณะใด เอาเปรียบเทียบ ในขณะใดคือพวกเฮามาภาวนาอยู่ตอนนี้ เฮามาฟังธรรมอยู่ตอนนี้ แม่นบ่ขอมันก็เป็นศีลของมันอยู่แล้ว เนี่ย เป็นของมัน ความบริสุทธิ์ในขณะนี้ มันเป็นแบบใด หนึ่ง ทุกคนบ่คิดสิไปฆ่าสัตว์ไผเด้นี่ สอง บ่ได้คิดว่าสิไปลักหยังกับไผเด้ตอนนี้ เนี่ย มันก็เป็นของมันอยู่แล้ว อันที่สามก็บ่คิดว่าสิไปผิดในกามกับไผ บ่คิดว่าสิไปตั๋วไผ บ่คิดว่าสิไปกินเหล้าเมายาเด้ นี่มันเป็นของมันอยู่แล้ว เฮาลืมความกังวลทั้งหมดเกี่ยวกับเรื่องนี้แล้ว ในห้าข้อนี่ นี่เฮาลืมไปแล้วนี่ เนี่ย มันก็บริสุทธิ์ขึ้นมา ถ้าเฮาเพิ่ม บาดนี้เฮาเพิ่มเจตนาเข้าไป หลังจากเลิกจากนี้ไป หรือบุคคลที่อยู่ทางบ้าน หลังจากเลิกจากอาชีพไปก็ตั้งจิตเจตนาขึ้นมา มันก็เป็นของมันเอง เป็นหยังคือตั้งจิตเจตนา เพราะว่ามันเป็นการตอกย้ำซ้ำเตือนเจ้าของ ตอกย้ำ ย้ำเตือนเจ้าของเอง เตือนเจ้าของเองด้วยนั่น เนี่ย แล้วก็สิเป็นคนที่มีสัจจะไปเรื่อยๆ เรื่อยๆ เรื่อยๆ เอง คือมันตอกย้ำเจ้าของเองแล้ว แล้วก็ตั้งใจงดเว้นเอาไว้ แล้วเกิดกลายเป็นบุคคลที่มีสัจจะ เฮ็ดอิหยังก็เลยต้องมีแต่สัจจะ สัจจะ ผู้ใดก็ตาม บุคคลผู้มีสัจจะนั่นก็สิได้พบความจริง เฮ็ดหยังก็สำเร็จพร้อม เพราะว่ามันมีความจริง จริงเจ้าของนี่แหละ จริงใจกับเจ้าของแหละก่อน ค้นหาในตนเอง คนทำบ่ได้ไปค้นหาในผู้อื่น บอกได้เลยว่า พระบ่ได้เอาศีลให้ บอกทางให้การงดเว้นต่างหากล่ะ บ่ได้เอาความบริสุทธิ์ในศีลให้เด้ เพิ่นบอกทาง เจ้าของต้องไปเฮ็ดเอาเองเด้ จั่งเกิดความสบายใจ สบายใจมื้อนี้กูบ่ฆ่าหยังเลยนี่ แน่ มันก็สบายซั่นตั่ว กูบ่ลักหยังเลย บ่ตั๋วผู้ใดเลย กูบ่ไปผิดกับไผ บ่ได้กังวลเร่าร้อนกับไผ บ่ได้กินเหล้าเมายาให้เป็นบ้า เสียแข้งเสียขาปัญญาอ่อน นั่น บ่ได้มีเรื่องกังวลเร่าร้อนทั้งภายหน้าและภายหลังนั่นแหละ นั่นมันก็เป็นของมันเองจั่งซั้น พูดถึงว่าบัดนี้ บุคคลผู้มีศรัทธา ย้ำเตือนตนเอง ให้มั่นคงมั่นใจในคำสอนพุทธเจ้า ให้เชื่อกรรมเชื่อผลของกรรม อย่าไปสนใจอย่างอื่น อันเป็นสิ่งศักดิ์สิทธิ์ ว่าสิเสกนั่นนี่ให้ ถึงแม้ว่าศีลจะบกพร่องอยู่นะ ก็ขอให้เจตนางดเว้น เป็นบางการบางเวลา เอาเท่าที่ตัวเองทำได้ นั่นก็เป็นผู้มีสัจจะซั่นตั่ว แต่เอาเท่าที่ตัวเองทำได้ นั่นแหละ บุคคลที่ถึงพระรัตนตรัยอยู่แล้ว บ่มีเรื่องอื่นเข้ามาปน ปลอดบริสุทธิ์มากๆ ในการถือเอาพุทธธรรมสงฆ์นี่ แค่นี้ก็พ้นแล้วจากอบายภูมิแล้วนะ เพราะว่ามันบ่ได้ไปนึกถึงอย่างอื่น ถ้าสิ สมมุติว่า นึกถึงเวลาคับขันในอันตราย อุบัติเหตุ ฉุกเฉิน โอ้ย พุทโธ พุทโธ พุทโธอย่างเดียวไว้น่ะ มันก็ปลอดภัยแล้ว แม่นสิตายก็ซ่าง มันก็บ่ไปอบายภูมิ จิตเจตนาของเฮามันตั้งมั่นใส่นี่ ใส่พุทโธนี่ มันเป็นการกล่าวพระนามของพุทธเจ้าไว้ มันมีหม่องยึดแล้ว เกิดก็เกิดไปกับพุทโธนั่นแหละ ขึ้นไปทางสูงอยู่แล้ว เพราะว่าหยัง ไม่ได้กังวล ไม่ได้เร่าร้อน คิดเบิ่งดีๆ เด้อ ในขณะใดที่เฮาพุทโธ พุทโธ พุทโธ พุทโธขึ้นนั่นน่ะ บ่เครียดผู้นั้น บ่ซังผู้นี้ บ่กังวลเรื่องนั้นเรื่องนี้ แม้นอยู่ในสถานการณ์ฉุกเฉินก็ตาม พุทโธ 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 รู้ว่าเข้าโลด นั่นแหละ คิดเบิ่งคักๆ ต้องเฮ็ดเด้จั่งสิฮู้จัก บ่แม่นคิดเอา บ่แม่นคิดเอาแบบ มันแม่นอยู่บ่ ไปหาเหตุผลด้นเดาเข้าไปลงตัวได้ ใช้ความคิดเห็นเจ้าของมาตัดสินเด้ นั่งว่าพุทโธ พุทโธ พุทโธเดี๋ยวนี้ก็ได้ นั่งอยู่เดี๋ยวนี้ บ่ทันให้มันเกิดเหตุการณ์หยังก็ซ่าง พวกฟังอยู่เดี๋ยวนี้ก็ตาม นั่งว่าอยู่เดี๋ยวนี้ ในขณะใดที่ว่าพุทโธ พุทโธ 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 พุทโธนั่นน่ะ มันบ่ได้ไปคิดซังผู้นั้นเกลียดผู้นี้เด้ มันบ่ได้คิดจะฆ่าผู้ใดลักไผ นั่น ไปคิดเบิ่งตัวนี้ เฮ็ดเบิ่งซะก่อนจักนาทีหนึ่ง เอาพุทโธรัวๆ ในนาทีหนึ่งนั่นน่ะ แล้วกลับมาคิดเบิ่ง มันจริงหรือบ่จริงเนี่ย เฮ็ดเบิ่งนาทีหนึ่งเนี่ย ตั้งเวลาขึ้นมาแล้วพุทโธ พุทโธ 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 พุทโธตาม หรือสิพุทโธตามเข็มนาฬิกา ตอกแตก ตอกแตกไปนั่น พุทโธ พุทโธไปเรื่อยนั่นน่ะ ในขณะใดที่พุทโธ พุทโธเนี่ย ติ๊กแต๊กแต๊กไปนั่นน่ะ มันบ่ได้คิดสิไปฆ่าไผซังไผเด้ในตอนนี้ เราเอิ้นว่าสงบแล้วจากความคิดปรุงแต่งแสวงหาในความอยากได้อยากดีอยากมีอยากเป็น มันสงบลงแล้วตัวนี้ สงบจากการปรุงแต่งนั่นเอง มันก็ไม่เร่าร้อนไม่กังวลตั๊ว ในขณะนาทีเดียวนั่นน่ะ บ่ซั่นสิว่าบ่ ลองเฮ็ดเบิ่งดู 5 นาที ชีวิตเปลี่ยนแปลงได้ก็แล้วกันนา นั่นแหละ นี่บอกวิธีไปทดลองเอาง่ายๆ นี่ เอาเข็มนาฬิกามาตั้ง เวลามันแต๊กไปนี่หนึ่งนี่ พุท แต๊กสองเป็นโท พุทโธ พุทโธ พุทโธไปเรื่อยๆ เอาแม้ มันบ่คิดไปหม่องใหม่ดอกนา มันก็อยู่นี่ มันก็บ่เร่าร้อน บ่ได้กังวลหยังเด้ บัดนี้ลองบ่ต้องนึกพุทโธดูบัดนี้ โอ้ย มันก็นึกโมโหผู้นั้นโมโหผู้นี้ไปทั่วทีปแล้ว เพราะว่ามันบ่ได้ดังใจ เดี๋ยวก็ห่วงนั่น เดี๋ยวก็ห่วงนี่ เอาเถอะนา ถ้าคนบ่ฝึกหัดภาวนานี่บอกได้เลยว่า เอาความรู้สึกนึกคิดทั้งหลายไปอยู่กับบุคคลอื่นเบิด บ่เคยอยู่กับเจ้าของ วิญญาณต่างๆ ในความรู้สึกของเจ้าของเอง มันบ่อยู่ในกายเจ้าของซะด้วยซ้ำไป มันไปอยู่นำผู้อื่นพุ้น คิดเบิ่งคักๆ บาดนี้ ตื่นภาพขึ้นคิดสิไปหาผู้นั้น ไปหาผู้นี้ ไปหาเงินหม่องหั้น ไปหาเงินหม่องนี้ ผู้เลี้ยงหมูก็หาหมูนั่นแหละ ผู้เลี้ยงปลาก็หาปลานั่นแหละ อยู่นำปลานั่นแหละ ความรู้สึกนึกคิดอยู่นำปลา ผู้เลี้ยงควายก็หาควายนั่นแหละ ผู้คิดถึงคนก็อยู่นำคนนั่นแหละ คิดถึงผู้ฮัก ความรู้สึกก็ โอ้ย ปลื้มใจอยู่นำผู้เขานั่นแหละ นั่นแหละวิญญาณ แปลว่าพอใจ ความรู้สึกนั่นแหละวิญญาณก็ดี บ่แม่นผี บ่แม่นเป็นโต เข้าใจว่าเราพวกเฮาเข้าใจอยู่ดอกเนาะ พวกเฮาถืกด่าอยู่เรื่อยเลยเข้าใจนะ พวกกันผู้บ่ฟังมันบ่เข้าใจดอก ความรู้สึกต่างๆ บัดนี้คิดไปหาผู้ซังเบิ่งดู สูนขึ้น เนื้อเต้นเนื้อสั่น หัวใจสั่นทะดวกขึ้นเนาะ จะฆ่าเขา นึกวาดภาพ จินตนาการ รู้สึกจะปาดคอมัน ดึงหัวมันมาหย่ำกินมุนๆ พุ้นล่ะเนาะ นั่นแหละเขาความรู้สึกไปอยู่นำเขา ความรู้สึกนึกคิดไปอยู่นำผู้อื่นเบิด คิดเบิ่งคักๆ ตั้งแต่ตื่นขึ้นมาจนว่าเฒ่านอนหลับพุ้นละ บัดนี้ถ้าเฮามีธรรมะเครื่องข่มใจ ธรรมะบัดนี้ข่มใจบัดนี้ เอาตัวใดตัวหนึ่งมาข่ม เอาหยัง เอาพุทโธมาข่ม เอาบทสวดมนต์มาข่ม เนี่ย มันก็หยุดภพชาติการเกิดได้ มันหยุดแบบใด ก็มันบ่ไปปรุงแต่งแสวงหากับผู้นั้นผู้นี้ ก็เกิดความรู้สึกว่ามีอารมณ์นั่นเอง ถ้าบ่มีอารมณ์แล้วมันก็บ่ ภพก็บ่ได้เกิดขึ้นนั่นตั๊ว มันเกิดขึ้นเพราะว่ามันมีอารมณ์ ความรู้สึก พอใจกับไม่พอใจนั่นแหละ อารมณ์ก็ดี แบบนั้น หยุดหยังก็ซ่าง มันไปลงอาสวะทั้งเบิด อาสวะก็คืออารมณ์อันข้องอยู่ เกี่ยวอยู่ เนื่องอยู่ กังวลอยู่ เร่าร้อนอยู่ ยึดมั่นถือมั่นอยู่นั่นแหละ คำว่าอาสวะก็เลย 50 นัยยะพุ้น อย่างต่ำ นั่นธรรมดาบ่ แปลเอาติ อารมณ์ อาสวะนั่นแหละ อารมณ์ก็ดี ยุ่งเหยิงอยู่หั่น มุ่นมั่วอยู่หั่น วนไปเวียนมาอยู่หั่นนะ อารมณ์ ถ้าได้ยินได้ฟังธรรมแล้ว หาวิธีสงบสติ อารมณ์สงบไปเลย สติก็กำกับแนบกับคำบริกรรม พุทโธ พุทโธ พุทโธนั่น ถ้ามันมีความสงบมาก เพิ่มขึ้น เพิ่มขึ้น เดี๋ยวมันก็ค่อยนึกคิดพิจารณาในทุกข์ของเจ้าของเองดอก ค่อยน้อมเข้ามาในกาย จับลมหายใจพร้อม หั่งเห็นคักแท้บัดนี้ ค่อยจับเข้ามา จับเข้ามา หายใจเข้าพุท หายใจออกโธเนี่ย เฮ็ดไปเรื่อยๆ น้อมเข้ามาในกาย เมื่อมันอยู่ในกาย เมื่อมันอยู่ในลมแล้ว มันหั่งเห็นคักละ ส่วนมากคนบ่อยู่กับเจ้าของ ไปอยู่กับผู้อื่น อยู่กับบุคคลมาก มากกว่าเบิดทุกอย่าง เพราะว่าบุคคลมันสร้างเรื่องราว ก็เจ้าของนั่นแหละไปสร้างเรื่องราวกับบุคคล มันเลยสร้างเรื่องราว ปรุงต่อไป ไปในทางที่พอใจและไม่พอใจ เกลียดกับรัก สองอย่างคือเก่า นี่เท่านี้แหละ ผู้ใดดับความรักได้แล้ว ผู้นั้นก็ดับความเกลียดได้คือกัน เข้าใจว่ายายลม บัดนี้สำหรับบุคคลผู้ป่วย ถ้าเวลาเข้าโรงพยาบาลก็ภาวนาไว้มั่ง และอีกอย่างหนึ่ง ถ้าผู้มีธรรมอยู่แล้วน่ะ บ่ต้องไปคิดว่าเจ้าของไปรักษาอาการป่วยให้มันหายดอก ให้คิดว่าในขณะนี้เรามาพิจารณาธรรม เรามาทำความปลงธรรมสังเวชอยู่นี่ คำว่ากายนี่เฮ็ดจั่งใดก็ซ่าง มันบ่เป็นของเจ้าของอยู่แล้ว เนี่ย พิจารณาในกายนี่ การรักษากายเป็นเรื่องของหมอ เข้าใจบ่ล่ะ ส่วนการรักษาใจเป็นเรื่องของเฮาเอง แล้วเฮาสิมากังวลเร่าร้อนอีหยังกับสิ่งเหล่านี้ เพราะว่ามันบ่เป็นของตน มันบ่อาจสามารถบังคับได้ โอ้ย มันเจ็บมันปวดมานี่ ก็ผู้ใดอยากให้มันเจ็บมันปวด ก็บ่มี แต่ว่ามันก็ปวดก็เจ็บไปของมันเอง เรื่องรักษาเป็นเรื่องของหมอ เข้าใจบ่ล่ะ เป็นเรื่องของยา ส่วนเฮารักษาใจกายให้เขารักษาซะ เฮานี่เฝ้าระวังใจอย่างเดียว เนี่ย มันสิไปไสวะธรรมะนี่ เอาเบิดทุกแง่ทุกมุมทุกแขนงเดี๋ยวนี้ บอกไปเบิดซุอันโลด อิหยังก็ดีเนาะ หังบ่ได้จักอัน โอ้ย เดี๋ยวไปจั่งซั่นแหละ ขึ้นรถนี่ก็เว้ากัน อันเป็นห่วงนั่นห่วงนี่ เว้าเรื่องนั่นเรื่องนี้เด้ บาดเมือเนาะ โอ้ย หาแต่หว่านข้าว ฝนตกมาท่วม เกิดจั่งบ่น้อข้าวกู แม่นบ่ล่ะ เหาะเบิดแล้วเนาะ กองรวมกันอยู่หม่องเดียวเอเล ขึ้นรถปั๊บ มันเป็นจั่งซั่นแหละ บ่มีเรื่องหนึ่งก็เว้าเรื่องหนึ่ง แม่นบ่ซั่น จั่งซั่นแหละ เนี่ย กลับไปนี่ทุกคนสมาทานศีลเอาตามความเหมาะสม ผู้บ่นอนกับผัวก็เอาศีลแปด จักบ่ ตัดสินเอาศีลหยังล่ะ ตัดสินเจ้าจะเอาศีลหยัง เบาจะขอดติ ติ มันเป็นข้างขึ้นเด้เนาะ ข้างขึ้นนี่มวลอากาศ น้ำทะเลหรือว่าน้ำมันนั่นเด้เนาะ มันเลยเฮ็ดให้อากาศเย็น เขาเอิ้นว่าถ้าข้างขึ้นอารมณ์สิสุนทรีย์ไปเรื่อยๆ เรื่อยๆ เด้เนาะ ถ้าเต็มดวงนี่ บุ้ย บืนขนาดเนาะ ตาสินเจ้า ไป เมือพอ ซื่นแล้วล่ะ ถ้าเว้าเรื่องลามกนั่น